నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. ధనుర్మాసంలో శ్రీమన్నారాయణ యొక్క ఆరాధన విశేషమైన ఫలితాన్ని ఇస్తుంది. ధనుర్మాసంలో శ్రీ మహావిష్ణువు యొక్క శక్తివంతమైన మంత్రాన్ని ఈ వీడియో ద్వారా తెలుసుకుందాం. ఈ మంత్రాన్ని పఠించిన వారికి మహావిష్ణువు అనుగ్రహం ఉండి ప్రతి పనిలోనూ విజయము మరియు ఐశ్వర్య ప్రాప్తి కలుగుతుంది. మంత్ర పఠనకు సంబంధించిన నియమాలను చూస్తే, ప్రతిరోజు ఉదయాన్నే బ్రహ్మీ ముహూర్తంలో నిద్రలేచి స్నానాది కార్యక్రమాలు ముగించుకొని తెల్లని ఆసనంపై కూర్చొని శ్రీ మహావిష్ణువుని ధ్యానిస్తూ ఈ మంత్రాన్ని 1108 సార్లు స్మరించడం, వినడం మరియు పఠించడం ద్వారా శ్రీ మహావిష్ణువు అనుగ్రహంతో ప్రతి కార్యంలోనూ విజయము మరియు ఐశ్వర్య ప్రాప్తి కలుగుతుంది. ఈ మంత్రాన్ని నిరంతరంగా విని స్మరించి శ్రీ మహావిష్ణువు యొక్క అనుగ్రహానికి పాత్రులవుతారని ఆశిస్తూ మంత్రం ఓం నమో వాసుదేవాయ లోకానుగ్రహకారిణే ధర్మస్యాస్థాపనార్థాయ యథేచ్ఛవపుసే నమః. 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 ఓం నమో వాసుదేవాయ. लोकानुग्रहकारिणे धर्मस्यास्थापनार्थाय यदेच्छ वपुषे नमः। ॐ नमो वासुदेवाय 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 लोकानुग्रहकारिणे धर्मस्यास्थापनार्थाय यदेच्छ वपुषे नमः।